กราบสบายดีจ้า ทุกคู่ทุกคน ย่างเล่นอยู่หั่นเด้อลูกเด้อ ฮ้อนหลายพี่น้องเอ้ย ออกมาซื้อยา พ่อใหญ่เพชรแล้วบ่สบาย เพราะว่าอยู่ซื่อมันเป็นไข้โตฮ้อนบูดๆ พ่อใหญ่นะก็เลยโอ้โหย ซื้อยาเลยอัน แวะเฮ็ดคลิปก่อน ก่อนสิไปซื้อเฮ็ดคลิปซะก่อน ทำงานก่อนเด้อพี่น้องเด้อ ทำงานก่อน คนบ่มีงานมีการว่าซั่น เลาะอยู่ซื่อๆ ผัวเมียอัน ครอบครัวตกอับ ครอบครัวตอแหล ครอบครัวหลอกลวง โอ้ย สารพัดครอบครัวพี่น้องเอ้ย ครอบครัวสกปรกโสโครก มีเบิด มีซุอย่างคู่แนว ผัวกะปากสะมาแจ๊ะ เมียกะตอแหล ว่าซั่น เอาละแต่สิเว้าดอกพี่น้องเอ้ย ตอแหลกะตอแหล ปากสะมาแจ๊ะกะสะมาแจ๊ะ คนเฮามันบ่คือกันเนาะ ข้อยกะปากหวานบ่เป็นเนาะพี่น้องเนาะ คนปากหวานย่อมอยู่ได้ คนปากหวานย่อมอยู่ได้ในโซเชียล คนปากหมามีแต่คนซัง ว่าซั่นซะ คอมเมนต์เพิ่นว่าให้ข้อย แล้วก็เอาการเปรียบเทียบการใช้ชีวิตแล้วบาดเนี่ย คนเฮาถ้าที่เปรียบเทียบใส่กันนะ ป๊าดทิโธ่ มันสิบ่มีปมซะติล่ะ ไปเปรียบเทียบใส่คนรวยซะ อย่าไปเปรียบเทียบซ่านคนพอกำกา คนส่ำกันนะ คนหาเช้ากินค่ำนะ คนหารายได้คือกันนะ อย่าไปเปรียบเทียบซะพี่น้องเอ้ย ไปเปรียบเทียบใส่คนรวยๆ พุ้นมันจั่งมีปมคนนั่น เอาคนจนน่ะไปเปรียบเทียบกับคนรวยพุ้น อย่าไปเปรียบเทียบกับคนนั้นรายได้ส่ำกันนะ หรือรายได้บ่เกินกันนะพี่น้องเอ้ย บ่แม่นหยังดอก ข้อยคิดมาแล้วข้อยสิสะเอียน อ้าว ไอศกรีมบ่ได้เด้อ แม่บ่ได้เอาเงินมาเลย แม่ลืมเอาเงินมา บ่แม่นหยังได้ สิไปซื้อยาให้ผัว เพิ่นลืมเอาเงินมาก็เลย โอ๊ย โง่มานั่งอยู่นี่ก่อน แล้วจั่งสิกลับไปเอา บ่มีเงินซื้อ บ่มีเงินซื้อ ไปโลด ตอนนั้นจั่งกลับไปเอาเงิน สิไปซื้อยานี่อยู่ห้านค้านี่ พอลืมเอาเงินมาแล้ว โอ๊ย มานั่งอยู่นี่ก่อนบาดนี้ นึกว่าเอากระเป๋าเจ้าของ บัดจับเอากระเป๋าพ่อใหญ่เพชรมา อีบ้าแฮงอะไรอย่างเงี้ย เอาว่าแล้วก็เว้ากันเปรียบเทียบนางอันหนึ่งดอก เพิ่นมักเปรียบเทียบดอก จักเพิ่นเป็นหยังกับข่อย จักข่อยเฮ็ดหยังใส่เพิ่นเด้อพี่น้อง เพิ่นมักเปรียบเทียบว่าข่อยน่ะเป็นจั่งซั่นเป็นจั่งซี่ ผัวข่อยก็เป็นแนวนั้นแนวนี้ คนเฮามันบ่มักนะ คนมันมักสไตล์แบบข่อยมันก็มีพี่น้องเอ้ย คนมักแบบสไตล์แบบข่อยเว้าโปกๆ น่ะก็มี ถมเทไป คนมันมักสไตล์เว้าม่วนๆ เว้าเรียบร้อยก็มี มันบ่แม่นว่าคนเว้าม่วนเว้าเรียบร้อยเขาสิตอแหลเสมอไป มันก็บ่แม่นพี่น้อง บางคนเขาก็เป็นนิสัยแบบพ่อแม่เขาสอนมาแบบเว้าจา พูดจาไพเราะ วางตัวดี มันก็มีอีหลี มันบ่แม่นว่าเว้าหวานแล้วสิว่าตอแหล ปากหวานก้นเปรี้ยว มันก็บ่ได้เสมอไป คือข่อยนี่ เว้าบ่ม่วน เว้าหยาบคาย มันก็บ่ได้เสมอไป บางคนก็อาจจะหยาบคายอีหลี คือข่อยมันเว้าไปซื่อๆ เว้าโปกๆ ซื่อๆ เว้าแล้วล่ะก็แล้ว บ่ได้มาใส่มุกใส่ใจ นอกจากคนเฮ็ดให้เครียดอีหลีจั่งสิใส่มุกใส่ใจเนาะ เป็นจั่งซั่น แม่นตุยไปก็บ่ไปเผาผี ถ้าข่อยได้เครียดล่ะ อย่าสุคิดว่าคนแบบข่อยหั่นสิไปอันนั้นนะ กับคนมาหาเว้าให้ข่อยกินอันนั้นกินอันนี้ หลังกล้องหลังไมค์ของคนอื่นมา แบบไปลักกินเอา โอ้ย กูบ่ได้อดบ่ได้อยากปานนั้นดอก พอได้กินอยู่ พี่น้องเอ้ย เงินยูทูบก็ได้หลายเติบอยู่ไป ก็บ่ได้น้อยได้ เขาคิดว่าบ่ได้น้อยดอก ยูทูบก็พอได้หลายเติบอยู่ พอได้แก้ไขอยู่ พอได้ใช้หนี้อยู่ ได้กินอยู่ ได้จ่ายค่าห้องค่าน้ำค่าไฟอยู่ ได้จ่ายค่างวดรถอยู่ นี่เด้ รถหนึ่งบ่มีเงินก็ดาวน์บ่ได้เด้นี่พี่น้อง ผ่อนบ่ได้เด้นี่ ถึงสิฟรีดาวน์ก็เขาบ่มีเงินก็เดือนเดียวเท่านั้นแล้วเขาหยุดไปแล้ว สิบอกไว้ให้ซะเด้อ ถ้าเขาว่าบ่ทำงานนะ เว้าไปได้เรื่องงานเรื่องการนี่ ขนาดกูเว้าไปแล้วได้ กูเว้าอธิบายไปแล้วว่า คนเฮามันถนัดบ่คือกัน สิเอาอัน พวกกันจบคอมพิวเตอร์ไปเฮ็ดงานก่อสร้าง เอาพวกก่อสร้างมาเฮ็ดงานคอมพิวเตอร์ มันได้สิไปได้ คนเฮา อันนี้เว้าเปรียบเทียบให้ฟัง เว้าแล้วก็เว้าอีก ถ้าบ่เข้าใจเรื่องงานเรื่องการก็ได้ อย่างน้อยข่อยก็มีพระคุณต่อหลายคนไป บ่ได้ว่าทวงบุญคุณจั่งซั้น อย่างน้อยก็มีพระคุณต่อหลายคนไป เฮ็ดยูทูบให้คนอื่นเขาได้เฮ็ดนำ ให้คนอื่นบ่ได้ไปเป็นขี้ข้าคนอื่นเขาไป แล้วแต่ว่าคนคนนั้นมันสิมองเห็นบ่ว่ามันได้เฮ็ดนำเฮา ได้กินนำเฮา ได้ใช้นำเฮา นอกจากคนเนรคุณ พี่น้องเอ้ย เว้าก็เว้าซะไป บ่าวเพชรถึงลาวสิเป็นจั่งซั้น หลังน้อยลาวก็ได้เฮ็ดให้ยูทูบให้คนอื่นเขาได้เฮ็ดคือเฮา ได้มีรายได้คือเฮา ถ้ายูทูบบ่มีรายได้ รายได้บ่ดี เฮ็ดหยังซะ อันนั้นไหม เฮ็ดปีซัง ว่าพื้นคนเฮานะ เฮ็ดหยัง ไปหาเฮ็ดรับจ้างรับป้ายพุ้นล่ะ ไปนะแม่ สู้ก็ไปนะแม่ ไปแนะนำเขา บ่ต้องเฮ็ดดอกยูทูบ แบบอีมนต์กับบักเพชรน่ะ มันบ่ได้เงิน ว่าสิ สู้ก็ไปบอกเราแหละ มันบ่ได้เงิน สู้ก็ไปแนะนำเขาแหละ ไปรับจ้างไง ทำมาเลยจั่งพ้อหน้ากัน ไปบอกนะแม่ ถ้าว่ามันบ่ดียูทูบมัน บางคนก็เฮ็ดแทบล้นแทบตายก็ยังบ่มีผู้เบิ่งเด้อ สิบอกไว้ให้ คนเฮาถ้ามีโอกาสคว้าได้ก็คว้าเอา ยูทูบมันก็เป็นรายได้อีกรายหนึ่งที่มันเฮ็ดให้เฮาเลี้ยงครอบครัวได้เลยแหละ พี่น้องเอ้ย เว้าตรงๆเลย เฮาเฮ็ดอันใดเฮาก็ต้องศรัทธากับงานกับการของเฮาเอง บ่แม่นว่าเห็นคนอื่นเว้าใส่ บ่เฮ็ดหยัง ท้อ บัดนี้ถอย บัดนี้ชีวิตบ่กล้าเฮ็ดแล้ว บ่กล้าแสดงออกแล้ว บัดนี้ย้านหมู่เว้าให้ ว่านั่งกินนอนกินบ่เฮ็ดหยัง ว่าโถ่ย ข้อยบ่มีทางเด้อ ข้อยคิดว่าเฮ็ดอันใดแล้วมันสบายใจ ได้อยู่กับครอบกับครัวน่ะ ถึงสิได้น้อยหรือได้พอกินก็ซ่างมัน คนเฮาดิ้นรนไป ดิ้นรน ดิ้นรนไป บ่ได้อยู่กับครอบครัว ความสุขมันอยู่ไสล่ะ บัดนี้หาความสุขก็บ่ได้พี่น้อง ความสุขเฮาก็ได้อยู่พร้อมหน้าพร้อมตา พ่อแม่ลูกนี่แหละ ก็ลองห่างกับเราเบิ่ง ลองบ่พ่อใหญ่เพชรไปเฮ็ดงานเบิ่ง ห่างกับข่อยเบิ่ง ถึงสิได้เงินเพิ่มก็ตามเถาะ มันก็ต้องมีรายจ่ายคือเก่าหั่นแหละ รายจ่ายมันมีเนาะ ค่ารถ ค่าน้ำมูกน้ำมัน ค่ากิน ค่าอยาก แม่นได้มาก็ต้องมีรายจ่ายคือเก่า อันนี้อยู่นำกัน มีหยังก็กินนำกัน จ่ายนำกัน ใช้นำกัน บ่ต้องมาแบ่ง นี่ข่อยต้องไปจ่ายอันนั้นเด้อ ค่าน้ำมันรถข่อยเด้อ ค่ากินข่อยไปเฮ็ดงานเด้อ แต่ละมื้อเด้อ แบ่งออกคือเก่า แม่นเงินเดือนหมื่นกว่าบาทก็ได้ สิเหลือบ่พอ 5,000 ต่อเดือน ฮอดบ่เหลือซ้ำ หักและค่าน้ำมูกน้ำมัน ค่ากินแต่ละมื้อ ค่ากาแฟ ยิ่งก็ไปเฮ็ดงานบริษัทนี่บ่แม่นเว้าดอก บุดหนึ่งอบรม บุดหนึ่งอันนั้นอันนี้ สร้างสรรค์ เลิกงาน หัวหน้าพาไปเลี้ยงข้าวเลี้ยงน้ำ เจ้าเลี้ยงข่อย ข่อยเลี้ยงเจ้า ออกเงินกัน บางเทื่อสัมมนาอยู่หั่นแหละ เอิ้นหยังนะ เอิ้นบ่เป็นดอกพี่น้องเอ้ย แต่กี้บ่าวเพชรลาวเฮ็ดงานบริษัท สิเว้าบ่ เฮ็ดงานเกี่ยวกับพวกบริษัททวงหนี้นี่แหละแต่กี้ เสาร์อาทิตย์ แม้แต่วันหยุดเสาร์อาทิตย์ก็ยังบ่ได้อยู่นำเมีย ก็ต้องเข้ากรุงเทพอีกแล้ว เข้ากรุงเทพอีกแล้ว ประชุมอีกแล้ว แต่กี้ คอนเฮ็ดงานอยู่อันนะฮะ เงินเดือน 12,000 สมัยแต่กี้ลาวเฮ็ด ได้ค่าคอมมิชชั่นเพิ่มขึ้นมาอีกก็สี่ห้าพัน ตกเดือนหนึ่งก็บ่ฮอด 20,000 นอกจากเดือนใดแบบได้ค่าคอมหลายอีหลี 20,000 30,000 บางเทื่อก็ได้ แล้วแต่เดือน ก็บ่เหลือพี่น้อง ค่าน้ำมันรถอีก ค่าหั่นค่านี่ น้ำมันรถก็แม่นอยู่บริษัทออกให้ แต่เจ้าก็ต้องมีสำรองเจ้า มีสำรองจ่ายก่อนว่าซั่นซะ เพราะว่าบริษัทเขาสิออกบิลให้น้ำมันรถกะพุ้น ตอนเงินเดือนออกพุ้น มันจั่งได้ ระหว่างที่เจ้าไปแล่นงานไปนี่ เจ้าก็ต้องออกก่อน ต้องมีเงินสำรองว่าซั่นซะ ต้องมีเงินติดโต มื้อละ 200 เติมน้ำมัน ถ้าว่าค่าน้ำมันรถ เป็นหยังเฮาสิบ่ฮู้จักว่าพุ้นระบบงานนะ ข้อยบ่ได้มีอิหยังดอก ข้อยเบิ่งจากประสบการณ์ ประสบการณ์ที่จากผัว ขายประกันชีวิตก็ขาย พ่อใหญ่เพชร ไปขายอันเครื่องอะไหล่รถ อันรถโฟล์คลิฟต์น่ะก็ขาย เงินเดือน 9,500 แต่กี้ จบปริญญา 7,500 ไปอยู่อัน ไปเฮ็ดบัญชีอิหยังให้เขาอันอยู่อันนะฮะ โอ้ย ผ่านมาหลายแล้วพี่น้องเอ้ย ผ่านมาหลายแล้ว เหลือแต่กิน พอแต่ได้กิน จ่ายค่าห้อง 2,000 ค่าน้ำมันรถ ค่ากิน ค่าอยากเบิด อันนี้ข้อยเฮ็ดนำได้แต่กี้นะ ข้อยก็ยังเอาไปเฮ็ดนำ ไปรับจ้างเฮ็ดงานร้านก๋วยตอกก๋วยเตี๋ยว ข้อยเนาะ คนบ่มีความรู้เนาะ เขาใช้แรงงาน ข้อยนะ คน ข้อยใช้แรงงานได้ ไปอยู่ร้านเสริมสวย ไปตัดเล็บตีนให้เขา เล็บมือให้เขา สระผมให้เขา ได้ส่ำนั้นแหละ พอได้ซอยเจ้ เงินเดือน 6-7 พันบาท ส่ำนั้นแหละ ต่างด้าวได้สาบัตรก็บ่มีดอก ไปอยู่นำเขา มันผ่านมาเบิดแล้วว่าพื้นงานพื้นการนะ อันซุเจ้าอย่ามาแนะนำ ถ้าว่าไปทำงาน ไปทำงาน ไปทำงานนะ เอ้ย ชีวิตข่อยที่มาอยู่ได้ถึงปัจจุบันนี่ ผ่านงานมาเท่าใดงาน ไปขายน้ำมันอยู่ปั๊มน้ำมันก็มาแล้วจ้า ตัดหญ้าก็มาแล้วจ้า ไปอยู่งานสวนข่อยกับผัวข่อยนะ สิบอกไว้ให้ซะเด้อ ผ่านมาเบิดแล้ว ข่อยรู้รายรับรายจ่าย ถ้าได้รายรับแบบนี้รายจ่ายมันแบบใดข่อยรู้ เอาเป็นว่าบ่ได้เดือดร้อนไผละเฮ็ดไป ยูทูบมันมีรายได้ให้เฮาก็เฮ็ดเอา ผู้ใดมีความสามารถก็เฮ็ดเอา เงินเดือนยูทูบเดือนหนึ่ง 2-3 หมื่นบาทมันก็บ่น้อยดอกพี่น้อง ถ้าเฮาบ่มีหนี้มีสินเฮาก็อยู่ได้สบาย เงินเดือนส่ำนี้ค่ะ ถ้าเฮามีหนี้มีสินเฮาก็ต้องแบ่งใช้หนี้ใช้สินหม่องหั่นหม่องนี่ หนี้สินก็บ่ต้องเว้าอีกแล้วนะ กูเว้ามาเบิดแล้ว กูค้านเว้าอีก เว้าให้ฟังเบิดแล้ว มันก็เกิดกับโตเฮาเองนี่แหละ ใช้เงินประมาท บ่ได้โทษไผดอก โทษตัวเองนี่แหละ บ่ได้เกี่ยวกับ FC คอมเมนต์บอกบ่ฟัง บ่ได้เกี่ยว เงินอยู่ในกระเป๋าเฮา ถ้าเฮาใช้ประหยัดก็คือเฮาได้ใช้ดน เฮาใช้เปลืองเฮาก็คือเปลือง อันนี้เฮาโทษที่โตเฮาเอง เฮาผิดพลาดในการใช้เงิน เฮาบ่ได้โทษไผตรงนี้ค่ะ เฮาได้เงินมา เฮาใช้เงินสุรุ่ยสุร่าย อยากให้ไผให้ ไผขอให้ ไผยืมให้ ว่าซั่นซะ หมู่พวกมาหาซื้ออยากซื้อแจกเขาเบิด เวลาบ่มีแบบนี้ หมาตัวหนึ่งเขาก็ยังบ่แนม เขายังบ่เห็นคุณค่าเฮา เวลาเฮาซอยเหลือเขา ว่าซั่นซะ นี่กูเว้าหลอนหลายเถาะ เอ้า ส่ำนี้ล่ะเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ได้ บ่ไปเมือเอาเงินซื้อยาก่อนบัดนี้ ไปแม่ปะ พอมึงขากินยา ก็บ่ได้กินดอกยา บัดเรียกว่าจับเอากระเป๋าเจ้าของน่ะนะ จับเอากระเป๋าพ่อใหญ่เพชร เอา บ๊ายบายพี่น้อง